냉장고에 종이를 넣고 문을 닫아보세요. 종이가 쉽게 빠진다면 냉장고 밀폐력이 약해져서 냉기가 새고 있을 가능성이 있습니다. 이럴 때 해결 방법은 간단해요. 고무 패킹을 뜨거운 스팀 타월로 청소해주면 됩니다. 첫 번째, 수건을 물에 적시고 전자레인지에 돌려 스팀 타월을 만들어주세요. 뜨거운 물에 적셔도 상관없습니다. 두 번째, 고무 패킹을 스팀 타월로 깨끗하게 닦아주세요. 세 번째, 2-3회 반복 후 마른 수건으로 마무리해주세요. 네 번째, 문을 닫고 최소 2시간 동안 열지 말아주세요. 이 간단한 방법으로 냉장고 성능을 되살릴 수 있습니다.